알 수 없는 마음이어라. 김소정. 겨울 찬바람에 갈대 이삭이 끝없이 흔들리는 것처럼 지금 내 마음은 바람에 휘적이는데 그 바람은 어디서 어떻게 불어왔는지 알 수 없이 마음에 파고들어와 흔들어대니 나는 내 가슴 속에 휘날리는 이 바람을 좀처럼 잠재우기가 힘겨워 포도주 한 잔으로 마음을 잠재우려 하지만 웬일인지 마음은 더 깊은 곳으로 더 깊은 곳으로 가라앉는데 거울에 비친 내 모습 바라보니 맑은 눈은 슬픈 눈동자로 변하여 있고 그래도 얼굴빛은 밝아야 한다고 하니 입가엔 미소 띄고 있지만 가슴 속엔 슬픔이 끝없이 끝없이 스며들어 눈물이 흐르고 마음 둘 곳 없어 서성이는 이 마음을 어떻게 달래줘야 하나. 이제 그만 이 마음에서 벗어나야만 하는데. 보랏빛 도라지꽃 김소정. 고향 뒷동산에 피었던 보랏빛 도라지꽃 푸른 숲속에 둘러싸인 내 모습은 유난히 더 고와 보였는데 지금도 뒷동산에 피어 있는지 세월이 많이 흘렀어도 내 아름다운 모습은 지금도 변함이 없겠지. 그때 그 소녀는 머리는 흰색으로 변하여 동산 산소 옆에 피어있던 할미꽃을 많이 닮아있는데 더운 여름날 만발한 들꽃들을 고사리 손으로 가득 꺾어들고 집마당으로 뛰어들어가던 그 소녀가 보고 싶어라.
그리움. 김소정. 그대 보고 싶은 마음에 한 잔 술 마시며, 그대 만나고 싶은 마음에 또 마시고, 그대 곁으로 가고 싶은 마음에 또 마셔보지만, 그대 그리운 마음은 가슴 속으로 더 차오르는데, 만날 수도 볼 수도 없는 님이시여, 이 그리운 마음은 언제나 멈출까? 취한 몸으로 밤하늘을 바라보니 그리운 그대 모습은 검은 구름 사이로 언뜻 지나가는데, 눈가에 고인 눈물 속으로 별빛 떼어 비추는 그대 모습을 잡을 수 없음을 알면서도 허공으로 손 내밀어 보지만, 그 아름다운 별빛은 구름 속으로 사라져버린다. 가슴 속에 묻혀 있던 너를 만나다. 김소정. 비개인 아침 햇살은 파란 하늘의 흰구름 더욱 희게 하고, 살며시 부는 바람이 나뭇잎들 스치니 햇볕에 반짝이며 춤을 춘다. 붉은 장미 만발하여 마음까지도 붉은 날에 가슴 속 깊이 숨어있던 내가 눈부신 햇살 아래로 살며시 얼굴을 내민다. 그래, 이게 얼마만이냐. 그래, 그 어둠 속에서 얼마나 힘들었느냐. 이제 내가 너의 손 꼭 잡고 놓지 않으리라. 노쇠하여 나오게 해서 정말 미안하구나. 남은 생은 좀 더 아름다운 빛으로 가득 채우고, 바람이 손잡으러 오는 날 바람을 타고 높고 푸른 하늘을 훨훨 날아보자꾸나.
고향에 첫눈이 내리면 김소정. 산과 들에 고운 단풍잎 모두 떨어지고 앙상한 나뭇가지와 가랑잎만 뒹굴고 새찬 바람이 불어 개울가에 물 내려가는 소리도 또룩또룩 차가운 소리 내며 흘러가는 골짜기 마을은 시리고 서늘하기만 할 때쯤 하늘에서 첫눈이 내리면 스산했던 골짜기는 흰빛으로 물들며 활기에 찬다. 검둥이도 좋다고 이리 뛰고 저리 뛰고 마을 아이들 웃음소리가 골짜기로 메아리쳐 울려 퍼진다. 가시덤불 속에 모여 앉아있는 참새떼들도 눈 내림을 보고 있는 걸까? 깃털을 동그랗게 부풀리고 앉아 눈을 반짝이며 바라본다. 어린 마음에 배가 고팠던 탓일까? 이 눈이 백설기 떡이라면 얼마나 좋을까? 밀가루였다면 얼마나 좋았을까를 생각하며 한 움큼 지어 입안에 넣으면 그 맛이 시원하고 맛있어 눈 속에 누워 하늘을 보면서 얼마나 마음이 행복했는지 오라버니는 나무를 뚝뚝 잘라 썰매를 만들어 언덕 위에 올라가 썰매를 타고 내려가며 길을 뚫어 놓으면 어린 꼬맹이들 달려들어 밟고 또 밟아 미끄럼틀을 만들어 놓고 허리를 잡고 줄줄이 앉아 언덕길을 내달리던 그 아련한 추억들이 첫눈 속에 섞여 내린다. 아, 지금 나는 머리는 백설을 닮아 있고 다시는 돌아갈 수 없음에 아리고 아름답고 슬픔이 뒤섞여 있는 마음에 첫눈 내리는 들판을 한없이 바라본다. 오라버니 김소정. 겨울 찬바람 속에 묻혀 날아온 오라버니는 옛 추억을 들고 오셨네요.
찬바람 부는 날 오라버니를 따라 뒷동산으로 올라갑니다. 굽이굽이 산 정상에 오르면 오라버니는 흰 눈 속에 묻혀있는 고목을 잡아올려 가지를 다듬고 칡끈을 만들어 어린 소녀가 끌고 갈 수 있게 손잡이를 만들어 주었지요. 오라버니는 제일 큰 나무를 끌고도 그 겨울바람 시리기만 한데도 이마에서는 땀이 흘렀습니다. 그렇게 그해 겨울방학을 보내고 나니 나무는 마당에 높이 높이 쌓여 있었지요. 그때 그렇게 쌓여 있던 행복은 지금은 어디쯤에 멈춰 있을까요?